আমি একটা জিনিস বুঝলাম না রে, গত বছর ও কি জাতর খাইছি? রাস্তাঘাটে দেখিয়া আইলে বেটিন পুরা হাউসিত লাগাই দেও। আমি কিতা রাস্তাত লইয়া আছি নি, পাতার কাজ, আর ফুরির জন্মদিবসর কাজ ঠিক করি, এটা ইউনিয়নো যাইও, আর অইতাম না মেম্বার, জীবন শেষ। না, না, আর কুনু মেম্বারি টেম্বারি আমি না। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম, কিতা করতায়? খুব শর্টে কও। কুচ্ছু যদি কবার থাকে, খুব শর্টে কও। চেয়ারম্যানে ফোন দিয়ার জন্য তিনটা উঠিয়া কইছইন, ইউনিয়নর কামে বুলে বাদ পাতি ডাকে। অয়, অখন সময় থাকতো নায়। আমরার ভোটে তুমি পাস করলায়, অখন কুনু সময় নাই না নি? এ রে যা, বেশি লাম্বা মাতিলে, বালি মাত আমার লগে মাতিও না, বুঝছো নি? আমি মাগনা মেম্বার অইছি না, এ রে। তুমি কম করছো নি আমার লগে? কম করছো নি তুমি? শামসুল মেম্বারর হবাদি যাইরায় গি বাদে তুমারে আনলাম কিলান? অল ফ্যামিলির ভোট দিছো তুমি, 25টা ভোট দিছো। বিনিময় নিছো টেকা 5000। বুঝছো? তুমার তো অখন আমার গেছে কুনু দায় দাবি নাই। আমি টেকা 5000 টেকা দি তুমার তনে ফ্যামিলির ভোট লইছি। মাগনা মাতরাম নি? তুমি কিতা কইতায় রে বাবা? তুমি তো ওয়ার্ডর মেম্বার নায় নি? অবশ্যই আমি মেম্বার। আমি অবশ্যই মেম্বার, হ্যাঁ। আমি ওরার মেম্বার, যারা আমারে বিনা টেকায়, বিনা স্বার্থে, ভালোবাসিয়া, মায়া করিয়া ভোট দিয়া আমারে আজকে জনপ্রতিনিধি বানাইছে, এলাকার মেম্বার বানাইছে। আমি তারার সেবায় নিয়োজিত, বুঝছো নি? সবসময় আমি তারার আখে ডাকে যাই। কিন্তু ভাতিজা, যায় সে রে, তুমিতাইন যেখান করছো, ইতা জীবনে ভুলার মতো না, বুঝছো নি? তুমিতাইন টেকার বিনিময়ে ভোট দিছো, তুমার লগে আমার কুনু জাত মুলাকাত নাই। মাফি কয়েস। এ রে মেম্বার, তুমি কিন্তু আমার টান টান মাতরায়। আমার একটা দরকার তুমারে খাড়া করছিলাম। বাড়ি মারি পয়েন্ট লয়ে রে যায় সে, মনাই মেম্বার মগজ করিও না গরম, বাড়িয়া করিবা তুমারে নরম ফাইলবে পাবলিকর গেছে। মেম্বার দেখিও না, ইয়ো গরম অইয়া মাতমুনে। না রে ভাই, ভাই, তুমি যে দরকারে বাইরে গরম ইটা চাইরায়, বুঝছো নি? তুমার অখন ই বর্তমানে পাইতা না রে ভাই, বাতার কাঠ, তুমার মাল লাগে, বুঝছো নি? ইটা বড় এক ঝামেলা পড়ছে গিয়া। তুমি এক কাম করো, বাইরে রে ভাই, আল্লাহ, ই ভাই আমার অতলান কষ্ট করছে, আয় রে আয়। এ সিএনজি চালায়, নিজে সিএনজি চালাইত গেছে না, আমার মাইকিং উইকিং করছে। ধরো, ও 500 টেকা আনছাম অন থাকি। কিন্তু কুনু কিছু খাইলে, বুঝছো নি? আর তুমার মা, এগুন তুমার নায়, তুমার মার। কইও, মেম্বারে পাইছে, মেম্বার ওটি ওজন বাতার কাঠ যদি না ফলে মাইজি তুমারে দিবা, বুঝছো নি? খুশ নি? খুশি আছি রে, আল্লায় তুমার হায়াত দেউক আদম। আমিন ইয়া রাব্বাল আলামিন। এই আমিন কস না। আমিন কেনে কইতাম? যেমনে মারবো ছাত্রী বাড়ি, আমিন ক। কত বড় দোয়া করছে আমার ভোটারে, হুনছস নি? আমার লাগি হে দোয়া করে যে আল্লায় আমার হায়াত দিতা। কত কষ্ট করছে, বুঝছো? ওটার লাগি না নি হে আমার নির্বাচনর সময় কষ্ট করছে, নিঃস্বার্থে বালা পাইয়া আমারে ভোট দিছে, তার সারা গোষ্ঠীর। আমি টেকা 500 দিলাইছি তার মারে, বুঝছো? আর তুমিতাইন যদি নি গলাত যদি না নি ওরে হাত লাগাইও চক্কর দেও, যে আমরারে দেও, আমরারে দেও, এক টেকা অইতাম না তুমার দ্বারা। তুমিতাইন বউত বড় কুল্লে হারামি, মাফি কয়েস। যার বাবা মেম্বার, সুযোগ পাইয়া মাতিল্লায়। যাইতা না নি আমার বাড়িত? যাইবায় তো। এ রে, এ রে, যা, আচ্ছা, হুনো। তুমি মনো কররায় নি আবার 5 বছর যাইবো, এবার আবার ভোট খুঁজার লাগি তুমার দুয়ারো যাইবো। জীবন যাইবো গি, কিন্তু তুমার দুয়ারো আর ভোটর লাগি যাইতা না। টেকার বিনিময়ে মনাই মিয়া আর কুনু ভোট কিনতা না। ও ভাই, তে যাইগি ভাই, তুমার মারে সালাম দিও, যাইগি। আসসালামু আলাইকুম রে ভাই, হাত মিলাইলাম। দেখছো তুমার ভোটার অখন। কিতা বেটা? 500 টেকা পাইয়া বড় বড় খুশি তুমি তাই। মেম্বারর বিপক্ষে মাতলে আর দি একটা জাগাত রাখতাম না, বুঝছো? এনে উল্টা পাল্টা মাতছ না। বউত বড় বাড়ি একবারে ঠিক করি ফালাই দিমু। মেম্বারর বিপক্ষে চাইছ কুনুদিন মাতলে। বন্ধু, অনেক দিন বাদে বাড়িত আইছি, কলেজ বন্ধ। ই কয়দিন খুব জমাইয়া আড্ডা দিমু। ওই রে বা, তুই তো শহরো থাকিয়া লেখাপড়া করিয়া মানুষর লাখান মানুষ অইছস, আর আমরা ও আগর লাখান অই রইলাম। লেখাপড়া আর আগর লাখান ইতা বাদ দেউকা, বুঝছো নি? বউত দিন পরে গেরামো আইছি, তো আনন্দ উল্লাস করা লাগি দেউকা। গান এটা হুনউকা হিন্দি। हवा, हवा, ए हवा, उसको लुटा दे। कहाँ कुली हो कुली, जुल के बता दे। मैं उसको मिलूंगी, मैं उसके मिला दे। বন্ধু মতই, তুই যে বাটে গান গাইরে লাগে তুই স্কুলর দাড়ি তুই জীবনে নাম করা গান গাইলাম, हवा हवा ए हवा उसको लुटा दे। ওগো সঠিক গান নি? কে কইছে সঠিক নায়? তুমি বেঠিকটা দেখাও আমারে। কিতারে আফজল, তোর বন্ধু মনে অয় একটু অমনে না কিতা? ভাইসাব, হেমনে নায় বো, হেমনে নায়, এমনে। ই বন্ধু মহামূল্যবান এক বন্ধু আমার তাইন পাইছইন। অইছে বন্ধু, তুই মাতিস না, আমি বুঝাইয়া কইরাম। হুন বন্ধু জুনেদ, আমার কিতা ইচ্ছা করে জানোস নি? কলেজ তো বন্ধ, জানে কর ঢুল ডফকি মন্দিরা আনিয়া একটা রাইত এনজয় করতাম। কিতারে আফজল, তুই তো ইলাখান আছলে না, তুই দেখি শহরো গিয়া গান বাজনার প্রতি আসক্ত অইগেছস। আরে বেটা, ইতা মাত বাদ দে, আমি অইলাম কটাই মিয়ার ফুয়া, টেকা পয়সার কুনু অভাব নাই। আইছি তুমরারে লইয়া কদিন আড্ডা দেই। ওই যে বন্ধু, ঠিক আছে তুমার কথা, বউত দিন ধরি পেটো কুন্তা পড়ের না, বুঝছো নি? পার্টি একটা অই যাউক শর্টকাটের মাঝে। ওই বন্ধু, জমাইয়া একটা আড্ডা অইযিবো। হুন, মাল কিন্তু আমি বেগো করিয়া লগে লইয়াউ বাড়িত আইছি। আচ্ছা, আচ্ছা। তুই তোর টেকনিকে খালি বাড়ি থাকি বার করি লইয়া আইবি। বন্ধু, সিসিটিভি কিন্তু বাদ দিলাইলা। টেকনিকে, টেকনিকে তো লইয়া আইমু আমি, বুঝছো না কেনে আমারে? আফজল, ইটা কিতার মালর কথা কইরায়? আমি তো কুন্তা বুঝরাম না। আহা, ইটা তুই বুঝতে নায় বন্ধু, তুই তো গাঁওত থাকস। আচ্ছা, বাদ দে, সন্ধ্যার পরে আইস, আও বাদে খাইবে, খাওয়ার পরেউ তুই রাস্তার রাজা অইযিবে। হুনো লাল শার্টআলা বন্ধু, এখনকুর যুগো তো তুমি ইতা খাও না, তো ই যুগের যে তৃপ্তি, মজাটা তুমি বুঝতায় না। বুঝছি রে বন্ধু, আমারে আর বুঝানি লাগতো নায়। মনো করছিলাম তুই টাউনো লেখাপড়া করিয়া মানুষ অইরে, কিন্তু না, তুই তো কটাই চাচার ইজ্জত ডুবাইবে রে। আচ্ছা, থাকো তুমরা, আমি তুমরার ইতাত নাই, আমি যাইরাম গি। আরে যা, যা, দেখ কুত্তার পেটো ঘিও জমাইব না, হ্যাঁ? বন্ধু, বুঝছো না নি? পয়লা আমার লগে লগে মাততে মাততে তার ভিতরে লোভ হামাইছিল। পরে চিন্তা করতে জারতো পারতো না, ইয়া টাল অইযিবো, বুঝছো নি? ও বাগছে। আচ্ছা, ইতা বাদ দে, হাঞ্জা অই যার, আমরা গিয়া শুরু করি পার্টি। ওই, চলো, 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 চলো। ইতা দেরি করো না। এই আফজল। মিঠাই? ওই দে। ভাই কিন্তু বহুত বড় কুন্তা, কেন জানোস তুই? জানি বে। আমার কথা মানিস। নাম স্মরণে গুরু নিদানে চরণ ভিক্ষা চাই ওগো এলাহি, তোমার মতো দরদি আর নাই। নাম স্মরণে গুরু নিদানে চরণ ভিক্ষা চাই ওগো এলাহি, তোমার মতো দরদি। এই আফজল, কিতা রে? এই, তুমরা কিতা নিশা করি আইছো না কিতা? ও কাকু, হ্যাঁ? নিশা আর কইলো বাবা, তাও তাই টুকটাক খাইছি। চুপ কর, চুপ কর হারামজাদা। আব্বা, তুমি আমার বন্ধুরে অপমান কররায়। ইগু নিশা নায় বা, স্মার্টনেস। আফজল, তুই? বন্ধু, আয়, করা। কিতা? আফজলর বাপ, আফজলরে ইলা লাগে কেনে? কিতা কইতা? হ্যাঁ? কিতা কইতাম আমি? আমার মুখে দি কুন্তা আনলা? আফজলর মা, তুমার ফুয়ায় মদ খাইয়া ঘরো আইছে। কিতা কও আফজলর বাপ? আমার আফজলে মদ খাইছে? ওই আফজলর মা, কই থাকি নিশাখুর এগু লইয়া আইছে, আর ওগুর লগে তালমাল দিয়া আইজকু মদ খাইছে। তুমারে আমি কইছলাম বাইরে রাখিয়া লেখাপড়া করাইতায় না, বাড়িত রাখিয়া লেখাপড়া করাইতায়, ই নষ্ট অইলো না নে। ওই আফজলর মা, তুমি ঠিক কইছো, ইগুরে টাউনো পাঠাইয়া আইজ আমার ই দুর্দশা। তুমার ফুয়ারে টাউনো লেখাপড়া করানিটাই আমার ভুল অইছে। আচ্ছা, তুমি চিন্তা করিও না, আমি বুঝাইমু না তারে। আচ্ছা, আও ঘরো আও, সবটা ঠিক অইবো। আর ঠিক অইতো না। আইও। আর কিতা ঠিক অইতো? নষ্ট অই গেলে জিনিস আর ঠিক অয় না। নষ্ট অই গেলে আর ঠিক অয় না। ওয়ালাইকুম সালাম। আমি রে ভাই তোরে দরকারে ফোন দিছি। কিতা দরকার? তোর তো ভাইরে জানোস না নি, বুড়া বেটা, কাম কাজ কিচ্ছু করতো পারের না। আমরা দুইজন মানুষ কেমনে চলতাম রে ভাই, ক চাইন? যে চাকরি চাকরি হোক আমার মিলে আছে। আল্লাহ। আমরারে তো বাচ্চা কাচ্চা দিছইন না জীবনে আল্লায়। কার লগে মাতরায়? আচ্ছা রে ভাই, তোর লগে আমি পরে মাতরাম। রাখি দে। কার লগে মাতরাইতি? কার লগে মাতরাম দেখরায় না নি, হুনরায় না নি? কার লগে মাতরাম? কুন্তা মাতিয়া আনলেও নাগা মরচর লাখান তোর মাঝে ওলা জাল। সাত করি উঠোস, আমি কিতা কইলাম? বালা কথা কইলাম, কার লগে মাতরে? আমি শফিকরে ফোন দিছলাম একটা চাকরির লাগি, আমার ঘর ইখান চলতো কিলা, এর লাগি আমি ফোন দিছি। আমি চেচ্চেতি করলাম কুনানো? কে চাকরি করতো? আমি নি? না রে সোনা, আমার ই তাকত দি পারতাম না আমি চাকরি করতাম। এমনেও তো নাই চলে না, যায় যায় অবস্থা। আল্লায় যেলা চালাইন চালাইবা নে। ও কটাই ভাইর গেছে মাঝে মাঝে যাইমু, যদি লাইলিল্লা দেইন, চলমু আর কিতা করমু। এ রে গো সোনা, তুমার চাকরি করা লাগতো না, আমি তো জানি তুমার তনাই গেছে গি, তুমি পারতায় না, আমি চাকরি করমু। তুই চাকরি করতে নি? দূর যা, মাইলে নৌরি, আমার বংশর কুনু বেটিন্তে চাকরি করতো না, আমার মান সম্মান মারবো, ইতা কিতা কইলি? তে ঘর ইখান চলতো কিলা? আগে হাক মারে যে, অত জুরে হাক মারিস না, আর কাম কর, আমারে সৌদিত পাঠাই দে, দেখি আল্লায় নি কুনু লাখান আমরার দিনখান ঘুরায়। ওই দেখো বুড়া বেটার হালত, তুমি নি আবার সৌদিত গিয়া চাকরি করতায়, তুমার তনায় এমনেও চলের না। দূর যা, আমারে অবহেলা করিস না। ও তুই আমারে অবহেলা করি করি না নি, ও তার লাগি আমার শরীলর কুনু উরবাই নাই। যেবায় চাই ওবায় খালি কমের চোখ লাগিয়া। তুমি বিদেশ গিয়া কিতা করতায়? তুমি মাত্র 17 কেজি। দূর বান্দি, আমি বুলে 17 কেজি, ও কিতা কইবে? এখনো মন্তাজ আলী 45 কেজি। এবলা দেখো, ই শরীল লইয়া তুমি বিদেশ যাইতায়, তার দেশের একে ইটের বারো না তুমি। কফিলে দেখলে লাত মারি ফালাইবো। কেনে আমারে লাত মারি ফালাইতো? কিতার লাগি লাত মারি ফালাইতো? আমার ইতনু তো নাই আছে। আমি বালা কাজ কাম করতাম পারমু। কিতা বুঝলে তুই? নান্দি বিন্দি মাত মাতরে। অইছে, আর বিজলাইও না। এমনে তো কালা, হউ দেশে গিয়া রইদে জ্বললে আরো কালা অইযিবা। বলকে খারাপ টেটর ফুড়ি, তুই আমারে কালা কইরে দি। তোর টেনশন করি করি মন্তাজ আলী কালা অইছে রে, এবলা দেখ, বিগ করিও না, তোরে তো কাম খাবাইয়া মুটা বানাইরাম, কিন্তু মন্তাজ আলী গঙ্গায় ভাসিয়া যাইরাগি। এখনো 2 টেকার দাম দেস না। অতার লাগি কইলাম যাইগি সৌদিত। অউ এক পাইয়া টুমা খান বেচিলুম, আল্লায় দিলে নানি রিল ঘুরাইলুম, কিতা মাতস বে? হিতা দেশো আমার অউ আগর পরিচিত মানুষ অকল আছইন, আমারে কাজ কাম দিবো। হুনো, অত লাম্বা লাম্বা মাত মাতিও না, বুঝছো নি? আমার চাকরি করা লাগবো, সংসার ইখান চলতো কিলা? তুই চাকরিত গেলে জীবনেও আমি তোরে চাকরি দিতাম না। আচ্ছা, কইছি তাই এখান জিনিস করতাই না। অউ তোরে খাবাইরাম ঘরো বুয়াই বুয়াইয়া। আমি নিজে কাম কররাম, অউ কটাইবার গেছে যাইরাম টেকার লাগি, এন গেছে যাইরাম টেকার লাগি, হকলে আমারে মায়া করি টেকা পয়সা দেয়। আর অখন যুদি তুই কামো যাস কিনা, তুই বেটি অইয়া যুদি কামো যাস কি, তে মানষে কিতা কইবো, বাদে অইবো নানি, কইবো, "এ কত মন্তাজ আলীর বউয়ে নানি, কাম করিয়া আইনা খাবার, ইতা অসম্মানী অইবো, তুই যাইস না।" ইতা কইয়া কইয়া নানি টাটাও ফালাইলা সংসারো। আর অতদিন ধরি আমি ঘরো বইয়া বইয়া থাকি। ইয়া মালিক, আমার কথা বুঝতে, আমি যেখান কই নানি, আমার কথা না, না, তুমার কথা আমি হুনি না। আমি চাকরি করবো। ও জিতা, ইয়াল্লা, মাথা পাগল অই গেছে, এক জরাও বুঝতে না। ও ভাই আইবে, ও ভাই আইবে, আমি তো তোর লাগি মররাম বে, ইয়াল্লা। আল্লায় এগু বাচ্চা কাচ্চাও দিছইন না, নাইলে তো অত টেনশন করা লাগলো না। আমি কিতা করবো, বুড়া কপাল।